গত হালিয়া দেইক্কো যে তোঁয়ারা আঁরার অক্সিজেন অনন্য আবাসিকর লগে আবু বকর সিদ্দিক নামে এক্কান কওমি মাদ্রাসার ফোয়া উগ্গোর লই কুহাম গরি, ফোয়া ইবারে আজি নুয়াল দি গলা ফেঁচাই ফাঁসি দি মারি ফেলাইয়ে দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। তইলে যদি মুস্তাফার অনুসরণ, অনুকরণ বাহ্যিক এবং বাতিনি ভাবে থাইকতো, হনো মুসলমান তার ফোতরে ন মাইত্তো, হনো মুসলমান তার ভাইয়রে ন মাইত্তো। আর গত হালিয়া দেইক্কো যে ফেনী সোনাগাজী ফাজিল মাদ্রাসার জামাত ইসলামীর একজন অনুসারী, ইতে আছিল দে রৌকন, ইতার নাম অধ্যক্ষ সিরাজউদ্দৌলা, ইতে অইল দে লম্পট, লুচ্চা, ওই ক্লাস 10-অর, নিউ 10-অর তুন ইতে উত্ত্যক্ত গরের দে। ওই মাইয়াফোয়া নুসরাত জাহান রাফিরে ইতে হারাফ হাজত আইনতো চাই, যেত্তে ধরা হাইয়ে, ফরীক্ষা দিতো গেইয়ে দে, এদ্দুর তুলি, আন্ডে ডিজেল ঢালি, আগুন দি ফুরিবার লাই মাইত্তো চাইয়ে দে, মাইয়াফোয়া ইবা গত হালিয়া মারা গেইয়ে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। مدینہ نہ دیکھا تو کچھ بھی نہ دیکھا، محمد کا روضہ ہے جنت کا نقشہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ উগ্গোয়া হাদিস ফরো। عن, ডঁর গরি হঅ না, عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله تعالى عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قالوا: يا رسول الله صلى الله تعالى عليه وسلم، ومن يأبى؟ قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. رواه الترمذي عن أبو عيسى، هذا حديث صحيح بالإسناد. ডঁর গরি হঅ, সুবহানাল্লাহ। নবী সরওয়ারে কায়নাতে হদ্দে, আরামর ঘুম্মান হারাম গরি, বউর মায়া ছাড়ি, ফোতর মায়া ছাড়ি, রাস্তাঘাটে থিয়াই ন থাই, চোগুর মধ্যে ঘুম আইয়ের, কিন্তু ঘুম্মানরে ফেলাই, ডঁর ডঁর গরি হলাই, নবীর বাগানত বই, নবীর ওয়ারিশ অলর মিক্কে চাই চাই, হদ্দে যুন বই থাহে, আঁই নবীর প্রত্যেক উম্মত অল জন্নতত যাইবো, আঁই নবীরে ইনকার গরিয়ে ছাড়া। বড় গরি হঅ, সুবহানাল্লাহ। নবীরে ইনকার গরিয়ে ছাড়া। সাহাবি হদ্দে, নবীরে, অনরে ভালোবাসে দে উন জানি, ইনকার গরে দে উন হন্নুন? নবী হদ্দে, من أطاعني دخل الجنة, যুন আঁই নবীর এতাআত, এতাআত মানি আনুগত্য, আনুগত্য মানে নবীর অনুসরণ, নবীর অনুকরণ, নবীর চলা, নবীর উঠা, নবীর বসা, নবীর লেনদেন, নবীর পারিবারিক, নবীর সামাজিক, নবীর রাষ্ট্রীয় জীবন, যার প্রতিটা ক্ষেত্রে নবীর বাহ্যিক জীবন, যার বাহ্যিক জীবনত বাস্তবায়ন, নবীর বাতিনি জীবন, উম্মতর বাতিনি জীবনত বাস্তবায়ন গরে, আঁর নবী হদ্দে এগুন বেগ্গুন জন্নতি। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। আজিয়ার ওয়াজত আইস্যি কি লাই? কিচ্ছার ওয়াজ শেষ। বউত দিন কিচ্ছা ফুনি ফুনি চোগুর ফানি ফেলাইয়্যো। হিন্দু কিচ্ছা ফুনি, কিন্তু বর্তমান প্রেক্ষাপটে কিচ্ছার পরিবর্তে কোরআন এবং সুন্নাহ ভিত্তিক আলোচনায় মানব জাতিরে হেদায়েতর পথত আনিবো দে, ঠিক না বেঠিক? আর এক্কানা গুরা গরি হঅ। কিয়া? হুজুর কিল্লাই হইয়্যুন? গত হালিয়া দেইক্কো যে তোঁয়ারা আঁরার অক্সিজেন অনন্য আবাসিকর লগে আবু বকর সিদ্দিক নামে এক্কান কওমি মাদ্রাসার ফোয়া উগ্গোর লই কুহাম গরি, ফোয়া ইবারে আজি নুয়াল দি গলা ফেঁচাই ফাঁসি দি মারি ফেলাইয়ে দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। তইলে যদি মুস্তাফার অনুসরণ, অনুকরণ বাহ্যিক এবং বাতিনি ভাবে থাইকতো, হনো মুসলমান তার ফোতরে ন মাইত্তো, হনো মুসলমান তার ভাইয়রে ন মাইত্তো। আর গত হালিয়া দেইক্কো যে ফেনী সোনাগাজী ফাজিল মাদ্রাসার জামাত ইসলামীর একজন অনুসারী, ইতা আছিল দে রৌকন, ইতার নাম অধ্যক্ষ সিরাজউদ্দৌলা, ইতে অইল দে লম্পট, লুচ্চা, ওই ক্লাস 10-অর, নিউ 10-অর তুন ইতে উত্ত্যক্ত গরের দে। ওই মাইয়াফোয়া নুসরাত জাহান রাফিরে ইতে হারাপ হাজত আইনতো চাই, যেত্তে ধরা হাইয়ে, ফরীক্ষা দিতো গেইয়ে দে, এদ্দুর তুলি, আন্ডেড ডিজেল ঢালি, আগুন দি ফুরিবার লাই মাইত্তো চাইয়ে দে, মাইয়াফোয়া ইবা গত হালিয়া মারা গেইয়ে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। তইলে মুসলমানর সমাজত আগুনে পুড়া, মুসলমানর সমাজত কুহাম গরি আবার ইবারে ফাঁসিত হত্যা গরা, ইয়ান আছে না? বড় গরি হঅ। তইলে এই দেশ সুন্নির দেশ, এই দেশত বাতেলর সুযোগ কিল্লা ফাইয়ে দে? সুযোগ দিয়ে দে আঁরা সুন্নি অলে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। কারণ আঁরার দেশত যুন স্কুল, কলেজ, ইউনিভার্সিটিত ফরে, উনুরে কিচ্ছার ওয়াজ দি হেদায়েতত আনা ন যায়। উনুরে কুরআন, সুন্নাহ, দলিলর মাধ্যমে যেত্তে তুই হইবে, জানিয়া অজা তুগ্গো বারি দে, অজাহারি। কি হইলাম দে? অজাহারি অজাত, অজাতর ফোয়া, ইতার বাপ অজাত, ইতার মা অজাত, এই অজাতর ফোয়া, ইতার নাম ডক্টর মিজানুর রহমান অজাহারি, ইতে নবিয়্যুল উম্মি শব্দর অর্থ গইজ্জে দে, আঁর নবী নিরক্ষর, আলিফ, বা, তা, সা, জিম, নবী ইন হইতো ন ফাইত্তো, লেহিতো ন ফাইত্তো। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা গুরা গরি হঅ না। তোঁয়ার মারে গাইল দিলে এত্তে গাত আত-তাত বরিয়েরে হঅ, আর মুস্তাফারে গাইল দিয়ে দে এক্কানা বড় গরি ন হইবে, নাউজুবিল্লাহ। এর ফর অইল দে আর গন কেন নোয়াখালীর আফসারি, ইতার নাম অইল দে রফিকুল্লাহ আফসারি, ইতে অইল দে ওয়াবি অলর, ইতে হইয়ে দে আমির হামজার উদ্দো ওই অজাত অজাহারিরে বলে আল্লায় 1500 বছর, আল্লায় বলে 1500 বছর রিসার্চ গরি, 1500 বছর চিন্তা গরি, 1500 বছর বাদে কোরআনর ম্যাগনেট বানাই, এই অজাত বদনুয়ারে বলে আল্লায় দুনিয়াত ফাটাইয়ে দে। বড় গরি হঅ, নাউজুবিল্লাহ। খোদার শানত আঘাত গইজ্জে দে। আল্লায় 1500 বছর বলে মানে টেনশন গইজ্জে, চিন্তা গইজ্জে দে, এই উনরে হইল্লা গরি বানা ফরিবো। 1500 বছর বাদে কোরআনর ম্যাগনেট দুনুয়ারে বলে দুনিয়াত ফাটাইয়ে দে। বড় গরি হঅ, নাউজুবিল্লাহ। এইভাবে যদি আতাইতে অইস, প্রত্যেক বাতেল আলেম অলে নবীর শানত আঘাত গরে, অলি অল তো ফরর হতা, নবীর শানত আঘাত গরে, নবীর শানত আঘাত গরিবার পিছনে ক্ষমতা দিয়ে দে আঁরা। ইমাম শেরে বাংলা একজন আছিল দে, ঠিক না বেঠিক? হজন? মাতো না। এন্ডে শেরে বাংলা আছিল না? এন্ডে আইস্যে না? উগ্গো ইমাম শেরে বাংলার হুঙ্কারে গোটা বাংলাদেশ ন, এমনকি সৌদি আর বাতেল পর্যন্ত থরথর গরি হাঁপি দে। ইমাম শেরে বাংলার হুঙ্কারে লালদিঘির হরত্তুন মওদুদী দাইল দে। আজিয়া ইমাম শেরে বাংলার অনুসারী হমি গেইয়ে দে। ইমাম শেরে বাংলার অনুসারী অল অর্থর লোভে ইমান বেচি ফেলাই দে, যেক্কে যায় এক্কে ফিডা হর দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। আঁর ভাই জাহাঙ্গীর আলম আল কাদেরী হইয়ে দে, আজ সুন্নি আলেম অলর উদ্দি হামলা চলের না ন চলের? এই আর এক্কানা বড় গরি হঅ। সুন্নি আলেম অলর হামলা চলনর পিছদি আলেম অলরও দোষ আছে। আঁই যিয়ান ইমাম শেরে বাংলার দরবারত হই, আলেম অল যদি বেগ্গুন এক ঐক্য অইতো, সুন্নি আলেম অল বেগ্গুন ঐক্য অই, আজিয়া সুন্নি মুসলমান অল যেভাবে মাঠত নাইম্মি, সুন্নি আলেম অল এইভাবে যদি মাঠত নামে, শায়েখ অল, মুহাদ্দিস, মুফাসসির, শেখুল হাদিস, বেগ্গুন পীর, দরবেশ, শায়েখ, বেগ্গুন যদি মসজিদের ইমাম, মুয়াজ্জিন, হাফেজ, বেগ্গুন যদি একসাথে মাঠত নামে, এই বাংলাদেশ ইয়ান বাতেলর ন, ইয়ান সুন্নি অলর দেশ, ঠিক না বেঠিক? আরো বড় গরি হঅ। ইয়ান সুন্নির দেশ, 12 আউলিয়ার দেশ, ইয়ান শাহচান আউলিয়ার দেশ, শাহ মুহসিন আউলিয়ার দেশ, 12 আউলিয়ার দেশ, সুলতানে বাঙ্গাল বাংলাদেশ, এই বাংলাদেশত আজিয়া সুন্নিত্তুন থিয়াই থিয়াই অনুমতি লোয়া ফরে দে পুলিশত্তুন। রাত 12টা, এহন চন্দ্রঘোনা মাহফিলত গেই, এন্ডে 12টা বাইজ্জের, পুলিশ আই উগ্গুর ইঙ্গিত দের, হদে হইছে তো 12টা, আদে শেষ তো নয়। বরাবর 12:30টা সাইজ্জে দি আঁই মাইক। বরাবর 12:30, আধা ঘন্টা হাই দি আঁই। আরে পুলিশ, ইতারা হর বেগ্গুন সুন্নি মুসলমানর গোলাম, ঠিক না বেঠিক? আরেক্কানা বড় গরি হঅ। পুলিশ আঁরার তাজ, আইন শৃঙ্খলা বাহিনী, কিন্তু পুলিশত্তুন ইয়ান বুঝন দরহার, বাংলাদেশর পুলিশত্তুন, এই বাংলাদেশত সুন্নিয়তর পক্ষে, কোরআনর পক্ষে, মুস্তাফার পক্ষে, অলিউল্লাহর পক্ষে, সরকারর পক্ষে হতা হদে উগ্গা দল, ইবার নাম আহলে সুন্নাত ওয়াল জামাত, ঠিক না বেঠিক? ইবা ছাড়া আর হনো দল নাই, আরগুন বেগ্গুন বাতেল। আহমদ শফি, উদ্দি হয় এক্কান, উন্দি হয় এক্কান, ইতা অইলদে দুমুখী, ইতা অইলদে মুজাবজাবিনা বাইনা লা ইলা হাওলা ওয়ালা ইলা হাওলা। আইজাজুল হক আল মদনী, ইতে হদে দুই ফিয়াজা, ইন্দি হয় এক্কান, উন্দি হয় এক্কান, ইতা লা ইলা হাওলা ওয়ালা ইলা হাওলা। আমির হামজা, ইন্দি হয় এক্কান, উন্দি হয় এক্কান, লা ইলা হাওলা ওয়ালা ইলা হাওলা। এবার মিজানুর রহমান আজহারি, ইন্দি হয় এক্কান, উন্দি হয় এক্কান, লা ইলা হাওলা ওয়ালা ইলা হাওলা। এইভাবে যতক্ষণ বাতেল আছে, বেগ্গুন মুস্তাফার দুশমন, ঠিক না বেঠিক? অলিউল্লাহর দুশমন। অলিউল্লাহর দুশমনিত্তুন এই দেশরে রক্ষা গরিবার লাই সুন্নি আলেমরত্তুন ঐক্যবদ্ধ অই মাঠত থন্নান দরহার, ঠিক না বেঠিক? মাঠত আছে না? একদল উগ্গা ইবারে গুতা মারের, উগ্গা ইবারে গুতা মারের, এক ফিরে ইন্দি গুতা মারের, আরেক ফিরে ইন্দি গুতা মারের। গুতোয় গুতোয় সুন্নিয়তর অবস্থা শেষ, ঠিক না বেঠিক? যেভাবে হালুঘাটর ব্রিজত্তুন নামি ইন্দি আইবার সময় রাস্তা ইবা যেল্লে গুতোয় গুতোয় হানিক্কুন সিএনজি চাক্কা গুতোই, কারর চাক্কা গুতোই, ট্রাকর চাক্কা গুতোই, গুতোইতে গুতোইতে এন্ডে হদ্দা হদ্দা এরগো এরগো গি, ইন্দি হাডর বেরেম্মে গেলি এনে এনে মরি যাইবো গই, ঠিক না? আরেক্কানা বড় গরি হঅ। রাস্তার উন্নতি অইয়ে দে নঅ ইন্দি, ইয়ত্তুন ব্রিজর আগ ফইজ্জন্ত ইয়ান গুরা হারাফ নঅ না, হদ্দা হদ্দা অইয়ে দে কিল্লাই, হানিক্কুন সিএনজি গুতোই, হানিক্কুন মোটরসাইকেলে গুতোই, হানিক্কুন কারে গুতোই, হানিক্কুন ট্রাকে গুতোই, বাসে গুতোই, গুতোইতে গুতোইতে ইটা যিন আছিল, এক এক্কনে এক্কান এক্কান তুলি ফেলাই, আর গই ইট বাই ফেলাই, ভাঙতে ভাঙতে হদ্দা অই গিয়ে গই, খুঁদা অই গিয়ে গই, খুঁদা অইতে অইতে ইন্দি অসুখ জালি দেত্তুন অসুখ বাড়ি যায়, ঠিক না বেঠিক? ইয়ো সুন্নিয়তর মাঠরে, ইমাম শেরে বাংলার আমানতরে, আলা হযরত ইমাম এশকে মোহাব্বত, ইমাম আহমদ নজহার এই কষ্টের ফসল এবং সেই সেই শ্রীকুটির কষ্টের বাগান, হযরত কেবলার কষ্টের বাগান, আল্লাহর ওলিদের কষ্টের বাগান, আলা দরবারের কষ্টের বাগান, ওসি রহমান ফারুকীর কষ্টের বাগান, বড় হুজুর কেবলার কষ্টের বাগান আর ছিন্নভিন্ন হয়ে যাচ্ছে একটা কারণ, আলেমদের মধ্যে বৈষম্যতার কারণ, ঠিক না বেঠিক? আরো একটু আস্তে করে বলেন। আমি কখনো আম জনতাকে দোষ দেই না। আম জনতার দোষ কখন দিব? যখন আলেমরা ডাক দিলে আসবে না তখন, ঠিক না বেঠিক? যেই আলেম ডাক দিচ্ছে, সেই আলেমের ডাকেই তো মানুষ সাড়া দিচ্ছে, ঠিক না বেঠিক? সবাই তো সাড়া দিচ্ছে, তাহলে সাড়া দেওয়ার পিছনে সবাই অ্যাক্টিভ আছে, আমরা আনঅ্যাক্টিভ। যে কারণে আমাদের আনঅ্যাক্টিভের কারণে বাতেলরা সুযোগ পায় মধুর কথা বলে। রসুলে পাক সাহেবে লাওলাক বলেছেন, "কালামুহুম কাকালামিল আম্বিয়া", এদের কথাবার্তা হবে নবীদের মতো। ফি'লুহুম কাফি'লিল ফারাইনা, এদের কাজ হবে ফেরাউনের মতো। এ আমার শিক্ষিত সমাজ, যাদের সন্তানদেরকে কওমি মাদ্রাসায় পড়াতে দেন, আজ থেকে নিয়ে নেন, আপনার সন্তান নিরাপদ নয়, ঠিক না বেঠিক? আপনার সন্তান নিরাপদ নয়। জামাতি মাদ্রাসায় সন্তান দিবেন না, কন্যাকে পড়াবেন না, আপনাদের সন্তানরা নিরাপদ নয়, ঠিক না বেঠিক? এদের বিরোধিতা কথা বললে তার গায়ে ডিজেল ঢেলে আগুনে জ্বালিয়ে পুড়ে ফেলতে চাইবে, ঠিক না বেঠিক? তাদের কথায় না চললে হাজি নুবল দিয়ে গলায় প্যাঁচ দিয়ে ফাঁসি, ফাঁসি বলে একটা চালিয়ে দেবে। আপনার সন্তান নিরাপদ নয়। এজন্য শুধু মিলাদুন্নবীর মাহফিল দিয়ে 2 লক্ষ 3 লক্ষ টাকা খরচ করলে হবে না। প্রত্যেকটা মহল্লায় মহল্লায় একটা একটা হেফজখানা, একটা একটা ইবতেদায়ী মাদ্রাসা, সুন্নি মাদ্রাসা যদি হয়, প্রত্যেকের সন্তানকে যদি সুন্নি মাদ্রাসায় পড়ানো হয়, আপনার ছেলেরা ইমামে হুসাইনের মার্কা মুজাহিদ হবে, ঠিক না বেঠিক? আজকে যেমন এই ছেলেরা গরিবে নওয়াজের নামে একতা সংঘ, গরিবে নওয়াজ, ইনি কেমন গরিবে নওয়াজ? আলোচনা অনেক শুনেছেন, একে সংক্ষেপটাই বলে দিচ্ছি। গাউসে আজম বসা, পীর মুর্শিদ বসা, গরিবে নওয়াজ বসা। গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা আনহুকে গাউসে আজম বলে, হাসান, তুম কিয়া চাহো? तुम क्या चाहता है? अब ख्वाजा गरीब नवाज ये कहा, मैंने कुछ भी ना चाहता। আয় গাউসে আজম, আমি কিছু চাই না, আপনার থেকে আমি কেন নিব? আপনি কেন আমাকে দিবেন? আপনি দিলে তো আমার পীর মুর্শিদকে দিবেন। আরো একটু আস্তে করে বলেন। ও মুর্শিদ, আয় গাউসে আজম, অনে কিল্লাই আঁরে দিবেন, আঁই অনত্তুন কিল্লাই লইয়ুম? অনে দিলে আঁর মুর্শিদরে দন, আঁর মুর্শিদে আঁরে দিবো দে কিয়া? আঁই আঁর মুর্শিদর হাতে হাত রাইক্কি দি, মুর্শিদর লাই ফানা অইবাল্লাই, আঁর মুর্শিদে যিয়ান দিয়ে আঁল্লাই মাথার তাজ। বড় গরি হঅ, সুবহানাল্লাহ। আঁর গাউসে আজম হঅদে, আয় হাসান, ইয়ান তোঁয়াল্লাই ইমতিহান আছিল, ফরীক্ষা আছিল, তুঁই ফরীক্ষাত উত্তীর্ণ অইয়্যো। ওই সমত পীর মুর্শিদ হঅদে, আল্লাহ, আঁর মুরিদে আঁরে সম্মান বাড়াইয়্যি, তাজিম গইজ্জে দে, গাউসুল আজমর সামনে আঁই দোয়া গরিদ্দি, আঁর শান সহ, আঁর আজমত সহ, আঁর হাসানরে দি ফেলাই। এতাল্লাই উসমানে হারুনির এত আলোচনা নাই, আর গরিবে নওয়াজর যেদ্দুর আলোচনা, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ না। এতাল্লাই মুর্শিদর তাজিম গরিবে, মুর্শিদর দেওয়া আদর্শ, অইন্যাইন্য পীরে সম্মান গরিবে, ঠিক না বেঠিক? আলোচনাত্তুন কি ফাইয়্যু? আঁর গরিবে নওয়াজে নামাজ ফইজ্জি, আঁরাত্তুন নামাজ ফরা ফরিবো। গরিবে নওয়াজ ইসলামর খেদমত গইজ্জি, আঁরাত্তুন গরা ফরিবো। আনা সাগরর ফানি বদনাত লইয়্যি, ইয়ান কি আঁরা অনরা ফাইজ্জুম না? আর এক্কানা বড় গরি হঅ। তে আঁরা অনরা উনিয়ারে কিজ্জুম, আশ্চর্য অইয়্যুম দেরি। আনা সাগরর ফানি এন্ডে লইয়্যি, এই আনা সাগরর ফানি এন্ডে লইয়্যি দে, গরিবে নওয়াজ যুদি মুস্তাফার দামান অনুসরণ গরি, মুস্তাফার খাসায়েস, মুস্তাফার শামায়েলরে জীবনত বাস্তবায়ন গরি যুদি গরিবে নওয়াজ হুকুম দিলি, বদনাত যুদি আইনা সাগরর ফানি, আরে এক্কান ডাব গাছর ডাবর ফানি, সুঁয়ারি গাছর সুঁয়ারির ফানি, মাইয়াফোয়ার বুকুর দুধর দুধ, বেগ্গিন যুদি গরিবে নওয়াজর বদনাত আইত ফারে, আঁই তুঁই গরিবে নওয়াজর আশেক বনি, গরিবে নওয়াজর মতো বদনাত লইন ন ফাইল্লেও, গরিবে নওয়াজর আদর্শগান তো জীবনত আনিত ফারি, ঠিক না বেঠিক? আইন্নো না? ওয়াজ উনি লাভ ফান কি? আইন্নো না? হই মুখর মধ্যে আঁর গরিবে নওয়াজর সুন্নত আছে না? আছে না? হয়েকজনত্তুন আছে দে মুখত দাড়ি, আরগুন তো চুইল্লে চাইল্লে কেন গরিবে? ও বাপ, ও দাদা, ও চাচা, ও ভাই, ও বন্ধু, তুঁই তো মরি যাইবা। যুদি মরিবার সময় যুদি তোঁয়ার ইয়ান সামানত এয়ারপোর্টর মতো তেলতেলে মিক্কা গরি যুদি কবরত যঅ, মদিনাওয়ালা তো তোঁয়ার মিক্কা চাইবো না? আর এক্কানা বড় গরি হঅ না। এতে গরিবে নওয়াজর, এই মদিনাওয়ালা নবী আইলে, বাদে অনেক হষ্ট দিদ্দে এরি। যেত্তে মরি যাইবো গই, আঁর মদিনাওয়ালা নবী আইবো, যেত্তে এক্কে দেইবো, আঁর মুস্তাফা খুশি অই যাইবো কিয়া? হয়তো যাত্তুন এক্কান যুদি লেহাইয়া তাই, ইবাত্তুন 70 গো নুরানি ফেরেশতা তাই, বড় গরি হঅ। ফেরেশতা অলে 70 গো ফেরেশতায়, এক্কান এক্কান যুদি তাহে, 70 গো ফেরেশতায় উম্মত ইবাল্লাই গুনাহ ক্ষমা চাই, আল্লার হাছে এস্তেগফার গরে। তই যিবা চুইল্লে চাইল্লে যায়, ইবার মিক্কা যেত্তে দেখি, ওমা দেহে দে ইবা সামানত এয়ারপোর্টর দিকে তেল লাগি, হদ্দে ওমা ইবা হন? ওমা ইবা তো ঠোঁট ফানলার। ওমা ইবা হন? হদ্দে ইবা হাক্কু ফানলার। ইবার মিক্কা চাইতো নু। তো যিবার মিক্কা নবী ন চায়, ইবার মিক্কা গরিবে নওয়াজে চাইবো না? আর এক্কানা বড় গরি হঅ। আজিয়া শিক্ষা, বাজি মরি যাইবে। হনদিনে মরিবে হইন ন ফারে, আজি ফোয়া মারি ফেলাইয়ে, হালিয়া তোঁয়ারে মারি ফেলাইবো। তে তুঁই হনদিনে মরিবা, যেদিন মরিবার আগদি মুখত মুস্তাফার সুন্নত লা হঅ না। মউতর উয়ারে উয়ারে মদিনাওয়ালা নবী আই যাইবো দে, বড় গরি হঅ, সুবহানাল্লাহ। হষ্ট অইয়্যে নি হনো? হনো গাইল দিয়ে নি হনো? হারাফ ভাষা হয় নি হনো? এক্কানা আকিদার বিষয় হই দি, আজিয়া সুন্নি অলর আঁরা লক্ষ লক্ষ টিঁয়া হরচ গরি এতগিন হাটনি গরি দি সুন্নি অলরে এক গরিবার লাই। কিন্তু এক ন অই, এক মুলই আরেক মুলইর বিরোধিতা গরি। হারন এক্কান, আঁরার ভিতর মুস্তাফার আদর্শ খাসায়েস ইয়ান নাই দেই, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। উদারতা, উদারতা, সাম্যতা, এরপর বদান্যতা, এরপর স্বাধীনতা, শালীনতা, ভালোবাসা, আঁরাত্তুন আছে না? বড় গরি হঅ। আজ যদি ভালোবাসা থাইকতো, ভাইয়ে ভাইয়ে জাগা লই, এক বিয়োর জাগা লই হারাহারি অইতো না? আধা ঘন্টা জাগা লই হইজ্জা বাইজ্জো না? ও ভাই, তুই আঁর ছোডো, আধা হরা হাই ফেলা। ও ভাই, তুই আঁর বড়, আঁরে ফাইল্লু দে, আঁর গর্দনা লইয়ো, আধা হরা তো তোঁয়ার লাই। এক্কা যদি ভাই ভাই যদি মিলি তাই হইজ্জা বাজিবো না? এই বড় গরি হঅ, হইজ্জা বাজিবো না? আজি 1 ইঞ্চি এক ভাই আরেক ভাইর মিক্কে ন কাছার, কারণ এক্কান মুস্তাফার আদর্শের অভাব, ঠিক না বেঠিক? মুখে আছে দে, উগ্গা হাদিস শেষ গরি দির, হারাফ লাননি হনো? কিতাবর নাম আল মুনাব্বিহাত, পৃষ্ঠা নম্বর 121, লেক্কে যে আল্লামা ইবনে হাজার আসকালানি, আঁর নবী এলান গরের, হাদিস বর্ণনা গরি গুন্দে সাইয়্যিদুনা আনাস ইবনে মালিকত্তুন, আঁর নবী হদে আশারাতুন আসনাফিন, আঁর নবী হদে আঁর উম্মতর ভিতর এন 10 রহমে উম্মত আছে, 10 রহমে উম্মত আছে, ইতারা নিজরে মুমেন দাবি গরিবো, মুমেন বুলি হইবো, কিন্তু ইতারা আল্লাহ এবং রসুলর হাছে মুমেন ন, ইতারা কাফের। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ। হনো সময় বেশি অই যার নি হনো? হষ্ট অর নি হনো? আজিয়ার রাইত এক্কানা সময় যেত্তা ইতারা দি 2:30টা অইলে আর এক্কানা তইতো। তো আইয়ো চাই, এক্কানা এই 10 প্রকার হইলে হনো অসুবিধা অইবো না? আঁত্তুন তোঁয়াত্তুন আছে নি এক্কানা চাই না। হনো দোষ আঁত্তুন তাইলে আঁই শুধরাইয়ুম, অনত্তুন তাইলে অনে শুধরাইবেন, ঠিক আছে না? আইয়ো তইলে ফরো চাই। 1 নম্বর ফরো। আল কাতিলু, বড় গরি হন, আল কাতিলু বেগাইরি হাক্কিন। 10 নম্বরর ভিতর নবী হদে 1 নম্বর, আঁর উম্মতর ভিতর যারা নিজরে মুমেন বুলি হয়, মসজিদত যাই আগর হাতারত বই থাইবিও, মারে মা মুয়াজ্জিন আইবার আগদি মসজিদর চাবি লই বারবারাই মসজিদখান খুলি আগর হাতারত যাই, এদ্দুর লম্বা তসবিহ ছাড়া লই, গরি তসবিহ ছাড়া গুনিবিও, কোরআন শরীফ ফরিবিও, মারে মা রোজার মাসত রোজা বেশি রাইবো, অবুক অবুক বেশি বেশি মাইনষরে দিবো, নবী হদ্দে নামাজও বেশ ফরিবিও, রোজা বেশ রাইবো, কিন্তু তারা মুমেন ন, কাফের। বড় গরি হঅ, নাউজুবিল্লাহ। অবুক 1 নম্বর, আল কাতিলু বেগাইরি হাক্কিন, জুনে অন্যায়ভাবে তার মুসলমান ভাইয়রে হত্যা গরে, যারা অন্যায়ভাবে মুসলমান ফুতরে হত্যা গরে, অন্যায়ভাবে ভাই ভাইয়রে হত্যা গরে, আছে না নাই? আর এক্কানা গুরা গরি হঅ। আঁরার সমাজত এক ভাই আরেক ভাইরে হত্যা গরের না ন গরের? যেন গত হালি আঁরার বইন উগ্গুয়ারে মারি ন ফেলাই না? আঁরার ভাই উগ্গুয়ারে ইতে কুহাম গরিয়েরে মারি ন ফেলাই না? এইল্লার মধ্যে ধরা হাত আছে না নাই? আছে না নাই? তইলে ইতারা নামাজও ফরিবো। হাদিসে পাকে নবীয়ে তইলে হইয়ে 1500 বছর আগে, নবী হদে ইয়াজতামিউনা, ইতারা বেগ্গুন জমায়েত অইবো। হদে ইয়াজতামিউনা, জমায়েত অইবো দে ন, ইতারা তো গাট্টি তাইবো। অবুক গাট্টির ভিতর কি কি তাইবো হইত ফারন নি? হদে ইতারার ফিছে দুগো গাট্টি তাইবো। গাট্টির ভিতর লোডা তাইবো, লোডার ফাশে কেতা তাইবো, কেতার ফাশে বালিশ তাইবো, বালিশর ফাশে ঢিলে তাইবো, ঢিলের ফাশে টিস্যু তাইবো, টিস্যুর ফাশে কুলুপ তাইবো, কুলুপর ফাশে এক্কান মশারি তাইবো, মশারির ফাশে উগ্গুয়া গুরা গুরা ফোয়া তাইবো। ইয়াজতামিউনা, জমায়েত অইবো, ওয়া ইউসাল্লুনা, আবার নামাজ ফরিবো, ফিল মাসাজিদে, মসজিদত যাই, নবী হদে ওয়ালাইসা ফিহিম মুমিনুন, উন উগ্গুয়া মুমিন ন, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। তইলে হনিক্কা যদি গাট্টি লই লই মসজিদত যদি আঁডে, এইল্লার মধ্যে লই লই মসজিদত যদি আঁডি আঁডি মসজিদর মধ্যে যদি হনিক্কা তাইবাল্লা চাই মসজিদে মসজিদে আঁডে, বুঝিবে দে উগ্গুয়া মুমিন। হঅ না। হনে মিছা হতা হই দিনি? হনে মিছা হতা হই দিনি? হুজুর, হাদিস ইবা হত্তুন হইয়্যে দে? মুমেন, হাদিস ইবা আবু দাউদ শরীফত পাইবা, তুঁই হাকিমর ভিতরে ফাইবা, বাজ্জার শরীফর ভিতরে ফাইবা, ইমামে হাকিম হদ্দে হাদিস ইবা সহিহ, তিরমিজি শরীফত ফাইবা। মুমেন, নবী 1500 বছর আগে এলান গরি গিয়ে দে, আঁর উম্মতর ভিতরে এক ভাই আরেক ভাইরে মারি ফেলাইবো, উস্তাদে ছাত্ররে হত্যা গরি ফেলাইবো, মারিয়েরে মসজিদত যাই যাই নামাজ ফরিবো, মানে এক চিল্লা, দুই চিল্লা, তিন চিল্লা, হই হই চিল্লা, হই হই চিল্লা, হই হই, বিয়াগ্গুন যাইবি গই। অবুক অবুক নবীয়ে হদ্দে উগ্গো মুমিন ন, উগ্গো মুমিন ন, বিয়াগ্গুন কাফের, ঠিক না বেঠিক? আরেক্কানা বড় গরি হঅ, আরেক্কানা বড় গরি হঅ। আচ্ছা, আল্লামা ফারুকীর মাইজ্জে হারা? মাতো না। ইতারা ন না? তইলে বুঝো যুন আল্লামা ফারুকীর হনো দোষ আছিল নি? হনো দোষ আছিল নি? শেষ কথা, মুমিন যারা এইভাবে মুসলমান হত্যা গরে, উন মুমিন ন, বেগ্গুন কি? এগ্গো হইলাম, আরুগ্গা, ও নবী, আরুগ্গো হন? হদ্দে والساحر, জাদুঘর। সুন্নি আলেমর ভিতরে উগ্গো হনো বৈদ্য আছে না? হনো আলেমর ভিতরে আছে না? সুন্নি আলেম বৈদ্য আছে না? জাদুঘর আছে না? হায়, আছে না? সুন্নির ভিতর বৈদ্য নাই, সুন্নির ভিতর জাদুঘর নাই, সুন্নির ভিতর কেউ তাবিজ বিয়ারিও নাই। হ্যাঁ, সুন্নি আলেমরা তাবিজ দে, কোরআনর অনুসরণ গরি, আয়াতুল কুরসি, সেহেলে কাফ, এইভাবে সুন্নি আলেম অলে তাবিজ দে মানুষ অলর ভালার লাই, ঠিক না বেঠিক? এই বড় গরি হঅ, ঠিক না? কিন্তু মানুষর অনিষ্ট গরিবার লাই, ভাইয়ে ভাইয়ে হইজ্জা গরিবার লাই, অতিনে অতিনে সুলারারি গরিবার লাই, বউয়ে বউয়ে হইজ্জা বাজিবার লাই, দুই বিয়া গরিবার লাই, আরুগ্গা মাইয়াফোয়া আনি ফেলাইবার লাই, উপবাস গরিবার লাই, ফেসবুকত তাই তাই গুডুর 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 ফেরেম গরিবার লাই, আঁরার ফোয়া ছলে বৈদ্য ধরে আছে না নাই? এই মাতো। যেদ্দুগুন বৈদ্য আছে, বেগ্গুন ওয়াবিত্তুন, এতল্লাই মনে লইবা, আঁর নূর নবী হদ্দে যুন জাদুঘর, জাদুঘরর নামাজ ফরিবো, রোজা রাহিবো, হজ গরিবো, জহত দিবো, কিন্তু নবী হদ্দে ইতারা মুমিন ন, বিয়াগ্গুন মরিবার সময় কাফের মরিবো, যুনে জাদু টুনা গরে, ঠিক না বেঠিক? আরেক্কানা গুরা গরি হঅ। 3 নম্বর, আইয়ো চাই নবীরে আরুগ্গো হন, হদ্দে والديوث। আমার মা, ইবা আঁরার ভিতর বেশি আছে, বিশেষ গরি ইউনিভার্সিটিত ফরিয়েরে, মারমা চুল-টুল লম্বা গরি, ডিজিটাল মাইয়াফোয়ারে বিয়া গরি, বউর হতায় উডে দে, বউর হতায় চলে দে, বউর হতায় হা দে, বউর হতায় দে দে, বউর হতায় লেডে দে, বউর হতায় গাই দে, বউর হতায় চলে দে, হালতো ভাই, মতো ভাই, ডাইক্কা ভাই, ছোট ভাই, বিয়াগ্গুনরে বউর লই হতা হইতো দে, দিল্লা হদুন আছে না নাই? নাকা মাতের? ইতারাত্তুন হারাপ লার ফান লার। বিরিয়ানি আছে না? তবরুক আছে না? আঁর দাদা হদ্দে নাই বুলি আঁই তো ডরাই গেই। ইতারা এদ্দুর মানুষ কিল্লা বলি, দেখকে তবরুক আছে না নাই? মাশাআল্লাহ, আছে বুলি হর। আল্লাহ কবুল গরক, আমিন হঅ না। একবার দুরূদ শরীফ ফরো, আওয়াজ ইবা হাত্তুন হদ্দুর আছে চাই, এক ঢুক ইঞ্জিলত তেল দিতে মেরি। সালাতুন ইয়া। সালামি শেরে বাংলা তোর জনবাস, রসদ হরদম হাজার হাজার গোলামশ, সালাতুন ইয়া। পেয়ারা হাজিরিন, আইয়ো, আঁরার বর্তমান সমাজর শিক্ষিত ফোয়ালে বউরে মোটরসাইকেল, হুজুর গাড়ির নাম পালসার, গাড়ির নাম টিভিএস, গাড়ির নাম হোন্ডা, গাড়ির নাম কি? গ্ল্যামার, গাড়ির নাম হোন্ডা, গাড়ির নাম এফজেড, গাড়ির নাম সুজুকি, এভাবে যত রইম্মা গাড়ি আছে, এহন বর্তমানে যেতকিন গাড়ি আছে, বিয়াগিন উয়ো ফিন্দে। ঠিক আছে না? ইয়ানর ফিছদি উইট্টে তাই। এই, আঁরার ফোয়ালে, শিক্ষিত ফোয়ালে, গাড়ি যেত্তে চালাইবো, মিনিমাম হদে এহন শীতকাল ন অইলেও আতর মধ্যে অসুবিধা আছে, আত গেলাস ফইজ্জে, মারমা আত ইয়ান গুরি ফেলাইয়্যে, হদে অবুক অবুক, রইদর মধ্যে আঁডিলি, আত যদি খোলা তাই, আত ইয়ান হালা অই যাইবো, ফুল কুত্তা ফিন্দি ফেলাইয়্যে, ও মারমা ঠিক আছে, হদে মারমা কুত্তার ভিতরে ফ্যান্ট যিবা ফিন্দি, ফ্যান্টর ভিতরে ইন গরিবার লাই, ইবা ঢুকাই দি, হদে ইনো ঠিক আছে, ওরে বাপ রে বাপ, এরপরে মাথার দুগো, ইবা কি হেলমেট, ইবা ঢুকাই দি, হদে যাতে অ্যাক্সিডেন্ট অইলে হনো কিছু ন অয় ফান, ইবা ঢুকাই দি, ভালা ঢুকাইবো দে, আনা লামাই দি, ইবা ঠিক আছে, মারমা নাকর মধ্যে ভালা লাইবো দে, ইন কি হদে? মাস্ক লাগাই দি, ইবা লাগাই দি, ওরে বাপ রে বাপ, আঁডিবার সময় জুতা দিবার লাই, স্যান্ডেল ন ফিন্দে, কেস ফিন্দিলো, কেসর ভিতরে মোজা ফিন্দি, সদর বেগগিন ঢাকি ফেলাই। বেগগিন ঢাকি সাম্মদি বইস্যে, বউরে ফিছদি বওয়াইয়্যে দে, মারে মা, ইবা বউ তো ন, এন্দুয়ালার মা হালিরে বওয়াইয়্যে ফান। মুকুর মধ্যে চাকির আটা মাখাই, মুসারি এক্কান ফিঁদি, বুবাই দি, বরবরাই যত টান দি, বেড়াই ধইজ্জি, আমার টানি সাদ্দে, বেগ্গুনে হাত পয়সার, ভাবি ফাল্লার, আমার আন্টি ফাল্লার, আমার আফা ফাল্লার, আফা হই, আন্টি হই, ভাবি হই, অমুক অমুক, যতক্ষণ পর্যন্ত পাড়া প্রতিবেশী মহল্লার মাইনষে চাই, নবীর হাদিস মতে চাইদে ন, বেগ্গিন জানার বাজার খুল্লি দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। মুমিনো, আঁরার দেশর ফোয়াছা বউরে হনে শরীর যার, ও খালতো ভাই, তোর ভাবি হাইল্লে গা, এক্কানা বই হতাবার্তা হইস, বউরে হালতো ভাইর হাছে দি যাই, মতো ভাইর হাছে দি যাই, সতো ভাইর হাছে দি যাই, ফুতো ভাইর হাছে দি যাই, আছে না নাই? হন, আছে না নাই? ওডা তোর আর হালতো ভাই, হজর ইনে গুনরি। কি হালতো ভাই ওডা? তোর ভাবি হাইল্লে গা বই থাকে ঘরর মধ্যে। এক্কানা যাইয়েরে পার্ট টাইম হতাবার্তা হই না পারস না। এইল্লা হতা আছে না নাই? হালতো ভাইল্লা গুস্সা গিয়ে দে মারে মা, এক্কানা বউর লই হতা হইবার লাই। আঁর নবী হদ্দে, যেই জামাইয়ে বেগানা বেডার লই বউরে হতা হইতে দেইক্যি, উজুর বেগানা হন, হালতো ভাই বেগানা, ফুতো ভাই বেগানা, সতো ভাই বেগানা, মতো ভাই বেগানা, ডাইক্কা ভাই বেগানা, ফুতো ভাই বেগানা, ফেসবুক ভাই বেগানা, কলেজ ভাই বেগানা, ইউনিভার্সিটি ভাই বেগানা, বিয়াগ্গুন বেগানারে এগানা বানাই, যেই জামাইয়ে বউর লই হতা হইতে দেইক্যি, কিন্তু জামাইত্তুন ঘিন ন আই, গুস্সা ন আই, নবী হদ্দে ইবে জামাই ন, ইবে বেডা ন, ও নবী ইবে কি? হদ্দে ইবে দইয়ুস, ইবে দইয়ুস, ইবে দইয়ুস। لا يدخل الجنة ديس, দইয়ুস জান্নাতত যাইতে ন, إلا من تاب, যতক্ষণ তওবা ন গরিবো। বড় গরি হন, নাউজুবিল্লাহ। আঁরার সমাজত হম না বেশ? আর এক্কানা বড় গরি হঅ। আফন ভাই যদি, আফন ভাই বেগানা অইলে, তইলে হালতো ভাই, মতো ভাইরে, বউরে দি যা দে, ঘিন ন লাগে, এইল্লা হদিন আছে না নাই? আজিয়াত্তুন আল্লাহ তারারে হক্কান বুঝিবাল্লা তৌফিক দক। হনো গাইল দিই নি হনো? বউ জামাইরে গাইল দিই নি হনো? চাইয়ো গাইল টাইন ন দইজ্জো। ও নবী, আর উগ্গা হন্না? আঁর নবী হদ্দে ومانع الزكاة। আঁরার দেশর মধ্যে হদিন ফইসাওয়ালা আছে, মারে মা, গার মধ্যে সেন্ট মারি, ফাইজারু, ফেরাডু, গুলজার, রেপফোর, প্রিমিও সুপিরিয়র, Premio, alien, alien, proton, গাড়ি চড়ি চড়ি আঁডিলি ইবারে কোটিপতি হয়। রমজান মাসর আগে জহাত ন দে, ইবাত্তুন 4 কোটি টিয়ার মালিক, 10 লাখ টিয়া জহাত আইস্যে, ইবা 10 লাখরে ভাগ গরি, বেগ্গিনে মিলি 50,000 টিয়া, 5 টিকা বান্ডল, 10 টিকা বান্ডল, 20 টিকা বান্ডল, 50 টিকা বান্ডল, 100 টিকা বান্ডল লই, হালতো ভাইরে 100, মতো ভাইরে 500, সতো ভাইরে 200, এলাকারে 20 টিয়া, 20 টিয়া, 10 টিয়া গরি জহাত দে, এইল্লা হদিন আছে না নাই? বড় গরি হঅ। হারাফ লাগের দে। আছে না নাই? আঁর নবী হই দিয়া, ও উম্মত অল, জহাত হত্তে দিবা? রমজানর মাস আইবার আগে জহাত দি দিয়ো। কিয়া? গরিব অইলে তোঁয়ার জহাতর অর্থ গিন দি ভালোভাবে ইফতার হাইবো, সেহরি হাইবো, রোজা রাহিবো, শুকুর আদায় গরিবো। গরিবর জহাত দনে, গরিবর পরিবার যদি সুন্দরভাবে চলে, আঁর আল্লাহ তোঁয়ার জহাতর কারণে তোঁয়ার সম্পদরে হালাত্তুন সাদা গরি দিবো। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। তোঁয়ারার এলাকা হদুর কিলুত এলাকাত যদি এই এলাকাত 10শ মানুষ যদি কোটিপতি তাই, উগ্গাত্তুন 1 কোটি টিয়া তাইলে 2.5 লাখ টিয়া অইবো, 10 জন তাইলে 25 লাখ টিয়া জহাত অইবো, 25 লাখ টিয়া উনরে 10 জনে বই এক্কান মিটিং গরি, 25 জন এলাকার মধ্যে গরিব আছে দে, হাই ন ফারের দে, হাম ন ফার দে, হাম গরি হাই ন ফারের দে, এইল্লা 25 জন মানুষরে স্ট্যাম্প গরি 1 লাখ 1 লাখ গরি দিয়ো, এক বছরে 25 জনরে 25 লাখ, 1 লাখ 1 লাখ গরি দি স্ট্যাম্প গরি দো। ওরা ভাইফুত, ওরা সতো ভাই, 1 লাখ টিয়া দির। আজিয়াত্তুন ব্যবসা গর, রিক্সা চালা, ভ্যান গাড়ি চালা, যিয়ান গরিব গর, ব্যবসা গর, যেন আইদ্দে বছর তোত্তুন আর জহাত হা ন ফরে। এইভাবে যদি 1 এক্কান সমাজত 1 বছরে 25 জন, 25 জন দে, 10 বছরর ভিতর দেইবা দে, গোটা বোয়ালখালীর ভিতর জহাত হইয়া উগ্গা ন ফাইবা, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। আঁরারে ফসল দের না? এইল্লা জহাত দে না? আঁর নবী হদ্দে, যারা জহাত আদায় ন গরে, বরাবর জহাত ন দে, হদ্দে উনে মরিবার সমত ইমান লই মৃত্যু অইতো ন, ইতারা মুমেন লই মারা যাইতো ন, কাফের অই মারা যাইবো। কাফের অই মরলে জন্নত ফাইবো না? বড় গরি হঅ। وشارب الخمر, গুলা ফানি হায় দে। এই হয়েকদিন বাদে এক্কান দিবস আইয়ের। কি দিবস দিয়ে? পয়লা বৈশাখ হঅ না। হন বৈশাখ? আঁরার ফুয়াছা অলে ফান্তা, ইলিশ। আর যিবা গরিব মানুষ, ইবা উগ্গা কেঁচা মরিচ, আর দইন্যা ফিঁয়াজ, হদ্দে ফান্তা ভাত। মানে আঁরার ফুয়া অলে, শিক্ষিত ফুয়া অলে, রঙ্গিলা বরিঙ্গি কুত্তা ফিন্দি, পাঞ্জাবি ফিন্দি, বেডি অলে ফুল টুল দি অলে দেহর ফিন্দি, মারে মা বেশি আঁডের ফান, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। এনে বেগানা বেড়ায় বেড়ায় দেহাই দেহাই, দেহাই দেহাই, দেহাই দেহাই আঁডের দে, রাস্তায় রাস্তায়, ফার্কে ফার্কে, ফার্কে ফার্কে। তোঁয়ারাত্তুন বড় সৌভাগ্যর ব্যাপার, তোঁয়ারাত্তুন আইয়া এক্কান ইন্দি ফার্ক অই গিয়ে গই। ইন কি হয় দিয়ে? রিভার ভিউ, হ্যাঁ? রিভার ভিউ গিয়ে গই। এন্নে বিয়াগ্গুন যায় যায় মানে ডাবল ডাবল, ডাবল ডাবল বউত আদে। ঠিক না বেঠিক? আর এক্কানা গুরা গরি হঅ। হারাফ লাগে, বুঝি গেইয়ি বেগ্গিন। অদে অদে গাত ফরেদ্দে, গাত ফইল্লে ইবা হারাফ লাগে। ঠিক না বেঠিক? ঠিক হই, ততলে উনো না। পেয়ারা হাজিরিন, আঁর নুরুন নবী, হায়াতুন নবী এলান গরেদ্দে, হদ্দে যুনে গুলা ফানি হায়, বন্ধু বন্ধু বই, হদ্দে আজি হানা হাইয়ুম, হানা ফিনা হাই ফেট্টি হাই, হদ্দে ইতে হজম গরা ফরিবো, হদ্দে উগ্গা বিয়ার ল, হদ্দে ইবা গুলা ফানি, উগ্গা উস্কি ল, হদ্দে ইবা গুলা ফানি, গরিব হদ্দে মাথা বেশি টেনশন, বেশি টেনশন, বেশি টেনশন, ফোঁচা ভাতরে ফোঁচাই ফোঁচাই, ফোঁচা ভাতরে ফোঁচাই ফোঁচাই, হদ্দে ইবার নাম বাংলা মদ, বাংলা মদ হাই, আঁডিবার সময় আছিল দে লুঙ্গি আছিল, দুইজ্জা, দুইজ্জা লুঙ্গি আছিল, পাঞ্জাবি আছিল, মাথার টুপি আছিল, আনজন্যে হইয়ে মাগরিবর ফরে টুপি গিয়ে গই, শুধু পাঞ্জাবি আছে, লুঙ্গি আছে, এশার ফরে গিয়ে পাঞ্জাবি গিয়ে গই, ও মা উগ্গা গেঞ্জি আছে, লুঙ্গি আছে, রাইতর 12টা বাইজ্জে, যেত্তে বড় বড় গুলা ফানি হাই ফেলাইয়্যি, গেঞ্জি নাই, গেঞ্জির জাগাত লুঙ্গি আগিয়্যি, লুঙ্গির জাগাত কিছু নাই। আছে না নাই? হন, আছে না নাই? কিরা হাক্কু, তোঁয়ারে ইন্দি হদ্দে কি হদ্দে ফিন্দিতে, ফিন্দিতে, হদ্দে কি ফিন্দু দে? হদ্দে লুঙ্গি ফিন্দিতে, হদ্দে এন্ত উর্মিক্কে দে দি, হদ্দে হই উর্মিক্কে যা দে লুঙ্গি, নিচেদি কিছু, হ্যাঁ না, নিচেদি কিছু। এইল্লা মুসলমান হদুন আছে না নাই? আঁর নবী হদ্দে وشارب الخمر, যুনে গুলা ফানি হায়, গুলা ফানি হাইয়া, শবে বরাতর রাতিয়া, বিয়াগ্গুনর আগে ঢুকি, নামাজ ফরিবো, রোজা রাখিবো, হাঁদিবো দে, যেন এক টিল্লা এক টিল্লা ফানি ফরের ফান। ও মারে, ও বাপরে, হই, এক টিল্লা এক টিল্লা ফানি ফেলাইবো। নবী হদ্দে কবুল অইতো ন, কবুল অইতো ন, কবুল অইতো ন, কবুল অইতো ন। যতক্ষণ তওবা ন গরে, ইতারা মরিবার সময় যদি মদদি অবস্থায় মারা যায়, ইতারা মুমেন ন, কাফের অই মারা যাইবো, ঠিক না বেঠিক? আর এক্কানা গুরা গরি হঅ। আর এক্কান নবী হদ্দে, হজ গরিবার মতো টিঁয়া আছে, জুয়ান ফুয়া। আঁর নবী হদ্দে জুয়ান ফুয়া হজ গইল্লে আল্লাহ বেশি খুশি অয়, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। হজ ইয়ান হষ্ট দেই। হাজি অল যেত্তে জুয়ান জুয়ান, আঁই যেত্তে হজত গেই, এত্তে তো ইয়ো কি আর কি একদম জুয়ান দে না, বুড়ার হাতারত। এনে লাদ্দা জুয়ান মিক্কা হন্নুয়া বয়স এনে গটগট্টি মিক্কা গিয়ে দে এরি। দাড়ি নুয়া আছে দে, দাড়ি সাদা নুয়া দে। আসালি হামাহা ইন বেগ্গিন সাদা অই গিয়ে। চুলর মধ্যে ওই উল্টো ফুল্টো ন গরি দে, তাল্লা হালা হালা অই গিয়ে দে। হন্নুয়া বয়স বউত অই গিয়ে গই। ইয়ো, আঁই যেত্তে হজত গেই, যেত্তে ইরাইন্যা ফল দেক্কি, পাকিস্তাইন্যা, ইন্ডিয়ান যুন মুসলমান দেক্কি, এগুন বেগ্গুনর চাই, আঁই হোদা, উন কি, আঁই কি? উনত্তুন তো আঁই তো বুড়ো মিক্কা লার। আঁত্তুন বুড়ো লাদ্দে হাঁদা। উন এইল্লা জুয়ান কে হাঁদা, আঁই দে জুয়ান জুয়ান ফোয়া। হত সুন্দর সুন্দর ফোয়া। আতর ডুয়াইন এক্কে তুলিলি, আঁর গোডা শরীরর মতো লার। এত তোর ফোয়া বেগ্গুন আইজ্জে দে হজ গরিবার লাই, হজ গরেদ্দে চিল্লাই চিল্লাই, হজ গরেদ্দে চিল্লাই চিল্লাই। ইতে যেত্তে হাজরে আসওয়াদ মধ্যে কেন চুমু হাইতে দিতো যায়, এই হাজরে আসওয়াদ মধ্যে চুমু হাইবার লাই ইতে যাদ্দে, ইতার আতর ঠেলাই বাঙালি অলে ওই উগ্গো এক্কে, উগ্গো এক্কে দল গুরকিলে বাংলাদেশ শক্তি নাই দি। আঁই কেন গইজ্জুম, আঁই কি যে হালা হালা উন যুন আছে, হালা হালা উনর লই, ইয়া সাদিক হল হই, উন শুধু আরবি তো আগে বুইজ্জো ন, আঞ্চলিক ভাষা আঁই বুইজ্জুম ন, আর আফ্রিকার ভাষা কি আঁই বুইজ্জুম না, উন চং চাং কুন চাং হইলে কি হইবা কি জানি। এতল্লাই ইতারে শুধু ইশারা দিদ্দি, ওরে আঁইও চুমু হাইয়ুম, আঁইও চুমু হাইয়ুম। ইতে হদ্দে কাম গর, তুই হদ্দে আঁই এক্কে তোক্কে যাইয়ুম গই, তুই আঁর ভিতর দি আইস, আঁর ভিতর দি আইস। আঁই ইতার ভিতর দি গুরা ফোয়ার ডইক্কে, গুরা ফোয়ার ডইক্কে ঢুকি, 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 ইতে যেত্তে বাক্কর গরি আত দি ফেলাই, আঁই যাই বাবা, ইচ্ছা মতো চুমু দি ফেলাই, বড় গরি হঅ, সুবহানাল্লাহ। জোয়ান্তি হালে যিন ফারিবা, তুঁই বুড়া হালে ইন ফাইত্তা ন, ঠিক না বেঠিক? ইয়া তো আঁরার দাদা অল হদ্দে আইজো বুড়া ন অই, গালর চামড়া ঢুকি ন যায় গই, নাইতে শেভ গইত্তে হষ্ট ন অয় আইজো। যেদিন নাইতে শেভ গইত্তে গালর চামড়া টানি ছিঁড়ি ফেলাইবো, এদিন হজ গইত্তো যাদে। ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। আল্লাহ হেফাজত গরুক, আমিন হঅ। আর এক্কানা বড় গরি হঅ। হদ্দে যাত্তুন হজ ফরজ অইয়্যে, কিন্তু হজ ন গরে, হজ ন গরি যুন মারা গেইয়্যে, উন হদ্দে মুমেন অই মারা যাইতো ন, কাফের অই মারা যাইবো। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। অনরাত্তুন হারাফ লাগিয়ে বুঝি গেইয়্যি, ও হম সময় ন অয়, আল্লাহ অনরার খেদমতরে কবুল গরুক। যুন বারমিক্কে থিয়াই থিয়াই হাফ হাফ ফইসা দে মারে মা, হদ্দে হতে বিরিয়ানি দিবে কে হাফ ফইসা আঁই বইস্যুম দে। আল্লাহ যুনে এইভাবে হাফ হাফ ফইসা, আল্লাহ উনরে মওতর আগ ফইজ্জন্ত হাফ ফইসা দিবার লাই তৌফিক দঅ। এই আমিন হইবার দিয়ে উল্টে গিয়ে দে। আল্লাহ আঁরা বেগ্গুনরে হক পথে চলিবার লাই তৌফিক দঅ। আকায়েদে আহলে সুন্নাত ওয়াল জামাতর খেদমত গরিবার লাই তৌফিক দঅ। আঁই আজ এত্তুন 4 বছর আগে একবার আইস্যিলাম। আঁই ডঁর ভাই হাসান রেজা। এর ফরে আর ন ফাই দঅ। এদিনে হঠাৎ গরি এন্ডে এক্কান মাহফিলত গেলাম, ওই আঁর ভাই হদুন আছে দে, এন্ডে গুরা গুরা ভাই হদুন আছে দে, উন সহ ফুয়া হদুন আঁরে মহব্বত গরে দে, উন হদ্দে আইয়ুম ফরিবো রাইত 2টা বাজে। ঠিক আছে, 2টা বাজে, আঁই তো হাইল্লা মানুষ, আঁত্তুন হনো মাহফিল তাহফিল নাই। আঁর ভাই জাহাঙ্গীর তারাত্তুন আলহামদুলিল্লাহ, তারাত্তুন ফত্তিদিন মাহফিল, ফত্তিদিন মাহফিল। হাদিয়াও বেশ, আঁত্তুন হাদিয়াও হম, হাদিয়াও হম, বাস মাহফিলও হম। এরফরে খোদা, খোদা, যা দিয়ো শুকর। কারণ আঁই যেদ্দুর আছি, আল্লাহর হাছে আঁই মনে গরি দি, আল্লাহ আঁরে আলা এবং বালা রাইক্যে। বড় গরি হঅ, সুবহানাল্লাহ। হিংসা ন রাহি, হনিকার লই গিবত ন গরি, ফরনিন্দা ন গরি, এক্কান গরি, কি হক কথা হই ফেলাই, হষ্ট ফাইলে হষ্ট ফক, হষ্ট ফাইলে আজি হষ্ট ফাইবো দে, সামনা সামনি হষ্ট ফাইবো, কিন্তু ফিছদি আর হষ্ট ফাইতো ন। আঁই গিবত ন গরি, সামনা সামনি হই ফেলাইলে, ইয়ান আন্তরিকতা বাড়িবো দে, ঠিক না বেঠিক? আজিয়া যদি আঁই আলেম অল বেগ্গুনর হতা ন হইতাম, আলেম অল আঁর প্রতি আর আনন্দিত অইতো, কিন্তু আলেম অলে আসাইচ্ছা দনে হষ্ট ফাইলেও, কিন্তু আসাইচ্ছা ইয়ান একদিন হাজত আইবো, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। আজি ফীর, দরবেশ, ফকির, অলি, গৌস, কুতুব, আবদাল, শেখ, শেখুল হাদিস, মুহাদ্দিস, মুফাসসির, আরাবিক খতিব, ইমাম, মুয়াজ্জিন, বেগ্গুন এক কাতারত আইয়্যোন দরহার আছে না নাই? আর এক্কানা বড় গরি হঅ। আওলাদে রসুল যেদুরত্তুন আই, এন্ডে খেদমত গরে, আল্লাহর ওলি অল যদি আরবত্তুন আই, এন্ডে খেদমত গরে, আল্লাহর ওলি অল যদি ইয়ানরে আবাদ গরে, আঁই তুঁই ইতারার সিলসিলাগান, আঁরা বেগ্গুন ঐক্যবদ্ধ যদি বাস্তবায়ন গরি, 360 ওলি একসাথে আইস্যে দে। একজন একজন ন আই, উগ্গো লগে হিংসা ন আছিল। বেগ্গুন ঐক্যবদ্ধ আই একসঙ্গে জিহাদ গইজ্জে, ওয়াজাহিদু ফিল্লাহি হাক্কা জিহাদ, হকর লাই জিহাদ গইজ্জে। ইতারা বিজয় অই, বিজয় অনর বাদে ইত্তুন আস্তে আস্তে আলগ অই গিয়ে। উগ্গোরে ফাটাইয়ে দে খরমপুর, উগ্গোরে ফাটাইয়ে দে অলদি হন্ডে বগুড়া, উগ্গোরে ফাটাইয়ে দে হন্ডে রাজশাহী, উগ্গোরে ফাটাইয়ে দে দিনাজপুর, উগ্গোরে ফাটাইয়ে দে হন্ডে রংপুর। এক এক গরি এক্কান জাগাত এরিয়াত ফাটাই আবাদ গরিবার লাই আল্লাহর ওলি অলরে প্রত্যেকটা মহল্লায়, গ্রামে গঞ্জে ফাটাই ফাটাই গোটা জগতরে আবাদ গরিবার লাই আল্লাহ এক এক গরি ডিউটি দিয়ে দে, ঠিক না বেঠিক? ইতারা যদি বেগ্গুন একতা অইত ফারে, আঁরা অইত ন ফারি নি? আল্লাহ আঁরা বেগ্গুনরে একতা অইবার লাই তৌফিক দঅ। আর এক্কানা বড় গরি হঅ। আঁর হতাত হষ্ট আইন্যন নি হনো? আল্লাহর ওয়াস্তে মাফ গরি দিবেন, কারণ হক কথা উইন্তেও হারাফ লাগে, কিন্তু হতা আছে দে, হক কথা তিতে বেশি। কিন্তু হক কথা ইয়ান আজিয়া হাজত ন আইলেও একদিন হাজত আইবো। ও ফুত, ও বাপ, ও দাদা, আইয়ো, আঁরা বেগ্গুন একসঙ্গে ইমাম হোসেনর সৈনিক বনি যাই। আঁরা গরিবে নওয়াজর সৈনিক বনি যাই। আঁর পীর অমুক আত্তাস, আঁর পীর অমুক আত্তাস, আঁর পীর অমুক আত্তাস, আঁর পীরর সবক আদায় গইজ্জুম, কিন্তু অইন্য পীরর আদর্শ আঁর জীবনত বাস্তবায়ন গরিবার লাই প্রত্যেক পীররে সম্মান গইজ্জুম, ঠিক না বেঠিক? এই সম্মান শব্দ ইবা যদি প্রত্যেক পীরর মুরিদর অন্তরত থাহে, আর পীরে পীরে গুতাগুতি অইবো না? মুরিদে মুরিদে মারামারি অইবো না? আজ কেন ভাইয়ে ভাইয়ে গুতাগুতি অইবো না? আইয়ো, বেগ্গুন একতা অই, ঐক্যবদ্ধ অই, ও ভাইঅল, বাফঅল, বন্ধুঅল, আইয়ো, এই বেগ্গুন মিলি এত সুন্দর বাগান দিয়ো, এভাবে যদি মৃত্যুর আগ পর্যন্ত এইল্যা এক একখান বাগান যদি আঁরা তৈয়ার গরি, এই বাগান ইয়ান আঁরার লাই নাজাতর উসিলা, ঠিক না বেঠিক? ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ موت و حیات میری دونوں تیرے لیے ہے، مرنا تیری گلی میں، جینا تیری گلی میں۔ আল্লাহ, গভীর রাইত পর্যন্ত আরামর ঘুমরে হারাম গরি, আল্লাহ, ঘরর মধ্যে বিবি আছে, ভাই আছে, ছেলে আছে। ও আল্লাহ, পুতুল আছে, বেগ্গুনরে চেতন রাহি, ফোতরে আত্তান ধরি মাহফিলত আনি বোয়াই, বউ ঝিলরে ঘরত কুনত বই বই ওয়াজ শুনিবার অর্ডার দি, আর গরিবে নওয়াজ একতা সংঘর ফুতঅলে, ভাইঅলে, বাফঅলে বড় মেহনত গরি, ফতি বছর নিয়ে বছর এত বিশাল আজিমুশান সুন্নি কনফারেন্স এলাকার মাইনষরে উপহার দি, জগৎবাসী আলেমঅলরে দাওয়াত দি, কোরআন এবং সুন্নাহর আলোকে তকরিরর ব্যবস্থা গইজ্জন। ও মালিক, গভীর রাত পর্যন্ত আল্লাহ, চোগত ঘুম আইয়ের, চোগ ভরি ভরি যার, তারফরও তোঁয়ার নবীর মহব্বত গরি চোগরে ফাগা ফাগাই মাহফিলত বই বই সুবহানাল্লাহ ফইজ্জি দে, বড় বড় গরি আলহামদুলিল্লাহ ফইজ্জি দে, ফেডর ভুকে আওয়াজ ন আইয়ে, তারফরও তোঁয়ার জিকির ন ছাড়ে দে। আল্লাহ, উলামায়ে কেরামর বয়ান ফুনি ফুনি কলবরে আলোকিত গরি দে। মিলাদ কিয়াম সালাতু সালামর মাধ্যমে আল্লাহ, গুনাহগার পরিশেষে বাএলম বাহেলম দুই চাইর কলমা কথাবার্তা হইলাম। এলমও নাই, হেলমও নাই, তারফর হদ্দা হদ্দা মিক্কে হয়েক ছোট কথাবার্তা হয়। আল্লাহ, উলামায়ে কেরাম অনুমতি দিয়ে দে মুনাজাত গরিবার লাই, তারার হুকুমান পালন গরিবার লাই গুনাহ মাখা হাত টানি দি, মেহেরবানি গরি গুনাহগারর ফরিয়াদ মুনাজাত তুঁই মালিকুর দরবারত কবুল গর। সওয়াব বরকত কামলিওয়ালা নবী, হায়াতুন নবী, জিন্দা নবী, রওজায়ে পাক, সোনার মদিনা পৌঁছাই দাও। আঁর নবীর উসিলা, নবীর আব্বা খাজা আব্দুল্লাহ, আঁর নবীর আম্মা আমেনা খাতুনে জান্নাত, আঁর নবীর দুধমা হালিমাতুস সাদিয়া, আঁর নবীর আজওয়াজ, আঁর নবীর উম্মাহাত, আল্লাহর নবীর আহলে বাইতে রসুল, আনসার মুহাজিরিন, আল্লাহ, যেদিন মদিনা শরীফ যাই, সোনার মদিনা ঢুকি, বাবুস সালামদি ডান ফাদি ঢুকি, নবীরে আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া হাবিবাল্লাহ হই আঁর নবীরে সালাম দনর ফরে সিদ্দিক আকবররে সালাম দি, ফারুকে আজমরে সালাম দি, বাবুল বকিদি বাইর অই সুজা জান্নাতুল বকিত ঢুকি গেলাম। জান্নাতুল বকিত যাই সাইয়্যিদুল উসমান জিন্নুরাইন, আঁর নবীর দুধমা হালিমাতুস সাদিয়া, আঁর নবীর ফুফিজান, আঁর নবীর আওলাদে পাক, 10,000 সাহাবী কেরাম অলে যুনে নুরুন নবীর চেহারা মোবারক চাই চাই বডিত্তুন মাথা আলাদা গরি ইসলামর লাই জান কোরবান গরি দে, আঁর নবী অলর সাহাবী অলর নামে নামে ফুঁছাই দঅ। জান্নাতুল মুআল্লা শরীফ ইরাকত আল্লাহ, যেতুগুন নবীর আওলাদে পাকর শুই আছি, সাহাবী কেরাম 1,24,000 সাহাবী কেরাম, আঁর নবীর তাবিন, তাবে তাবিন, আইম্মায়ে মুজতাহিদিন, সালফে সালিহিন, হুজুর গাউসে আজম, খাজা আজম গরিবে নওয়াজ, খাজা চৌহর আব্দুর রহমান চরবি, সাইয়্যিদুল আউলিয়া বানিয়ে জামিয়া সাইয়্যিদ আহমদ শাহ সিরিকোটি, মাওলানা মাওলানা মুর্শিদিনা সৈয়দ মোহাম্মদ তৈয়ব শাহ আলে রসুল, আর হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, বাবাজান কেবলা জলওয়ায়ে রহমান ইউসুফে সানি, বাবা ভান্ডারী, আল্লাহ ওসি গাউসুল আজম, বিশ্ব অলি শাহেনশাহ, হযরত আবুল বশর, মাহবুবুল বশর, এইভাবে আঁর হযরতর যতগুন আওলাদ অল, আঁর বাজানর যতগুন আওলাদ অল, আল্লাহ খলিফায়ে মাইজভান্ডারী, তরিকায়ে মাইজভান্ডারী, মুরিদানে মাইজভান্ডারী, আল্লাহ ওসিউর রহমান ফারুকী হারবাঙ্গিরি, আলা সরনদ্বীপী, আলা দরবার, এইভাবে বোয়ালখালীর ভিতরে যেতক্ষণ তোমার ওলি অল আছে, ইমামে আলা হযরত, ইমাম শেরে বাংলা, ফানাফির রসুল, ওয়াইসুল করনী সানি, আল্লামা গাজী শেরে বাংলা দরবারে পাকত পৌঁছাই দঅ। আঁরার উস্তাজ অল, আঁরার পীর মুর্শিদ অল, আসাতেজায়ে কেরাম, সুন্নি উলামা, সুন্নি ফুকাহা, সুন্নি শেখুল হাদিস, সুন্নি ওয়ায়েজ, যতগুন নিজ নিজ মাজারাতত আরামরত আছে, বিয়াগ্গুনর নামে নামে হাদিয়া পৌঁছাই দঅ। তামাম মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, খোদারে যারা আত তুলি দিয়ে আমিন আমিন গরের, ন জানি হন হতভাগা মা হারা, ন জানি হন হতভাগা বাপ হারা, ন জানি হন হতভাগা মা বাপ হারা, এতিম বনি, কাঙ্গাল বনি, বেসাহারা বনি, আত তুলি দিয়ে দে, আজিয়া মা ডাহিলে মা ন মাতের দে, বাপ ডাহিলে বাপ ন মাতের দে, বাপ মা আজিয়া বাড়ি আছে, গাড়ি আছে, ধন আছে, দৌলত আছে, কিন্তু দুঃখিনী মা বাপ নাই, মা বাপরে সুখ দিত ন ফারি দে। আল্লাহ, আঁরা গুনাগার বাপ, এতিম বানাই, কাঙ্গাল বানাই, আঁরারে বেসাহারা গরি, আবাদুল আবাদুল্লাহ মেডির তলে শুয়াই দি, আজির মিলাদর সওয়াব আঁরার মা বাপ, দাদা দাদি, নানা নানি, চাচা চাচি, হুলত লইয়া, হাঁদত লইয়া, ধনদি মানদি টিঁয়াদি সর্বস্ব তিয়াগ গরি, আজির মাহফিলুল্লাই যারা হাটনি গইজ্জে, মেহনত গইজ্জে, যেতুগুন ভাই বেরাদর শরিক শামিল অইয়্যে, আঁর খাজা গরিবে নওয়াজ একতা সংঘর যেতুগুন সদস্য আছে, উপদেষ্টা আছে, বিয়াগ্গুনর মা বাপ যারা মারা গিয়ে, কবরস্থ অইয়্যে, বিয়াগ্গুনর নামে নামে হাদিয়া পৌঁছাই দঅ। জিন্দেগির গুনাহ মাফ গরি দঅ, কবর বেহেস্তর বাগান বানাই দঅ, অন্ধকার কবর নুরানি গর, সংকীর্ণ কবর কুশাদা গর, কবর নূর নবীর লই রাবেতা গর, আঁরার বিয়াগ্গুনর গুনাহ মাফ গর, আঁরার বউজির গুনাহ মাফ গর, গোটা বিশ্বর মুসলমানর গুনাহ মাফ গর। আল্লাহ, গত হালিয়া নুসরাত জাহান রাফি এই মাসুম আল্লাহ কন্যারে আগুনত ফুরি মারি ফেলাইয়ে দে, এই মাইয়ার রুহ পাকত পৌঁছাই দিও। নিউজিল্যান্ডত আলম 50 জন মুসলমানরে মসজিদত ঢুকি গুলি মারি শহীদ গরি দে, অনর রুহ পাকত পৌঁছাই দিও। আফ্রিকাত 143 জন মুসলমানরে গুলি মারি মারি ফেলাইয়ে দে, অনর রুহ পাকত পৌঁছাই দিও। যেতুগুন মুসলমান শাহাদত বরণ গরের, বিয়াগ্গুনর রুহ পাকত পৌঁছাই দিও। আঁরার বিয়াগ্গুনর গুনাহ মাফ গর। আল্লাহ, আজিয়া যেতুগুন বাপ অলে আত তুলি আমিন আমিন গরের, আঁরার আল্লাহ ভাই অলে, ফুত অলে, জোয়ান আত তুলি আমিন আমিন গরের, বিয়াগ্গুনর সমস্ত গুনাহ মাফ গর। আঁরার হায়াতত দরাজ গর, মুশকিলাত আসান গর, অভাব মুক্ত জীবন দান গর, যাবতীয় সমস্যার সুসমাধান গর, ব্যবসায়ী অলর ব্যবসাত তরক্কি দান গর, ক্ষতিগ্রস্তত্তুন হেফাজত গর, চাকরিজীবী অলে চাকরিত প্রমোশন দান গরো, বেকারর কার নসিব গরো, বেনামাজিরে ফাঁচ ওয়াক্ত নামাজি বানাই দিও। আল্লাহ, কুরআন তেলাওয়াতকারী বানাই দিও। মাইয়াফুয়া অলরে মা ফাতেমার আদর্শ দান গরো। জগতর রাবিয়া বসরি বনিবার তৌফিক দান গরো। আঁরার জোয়ান ফুয়া অলরে ইমাম হুসাইনর মতো মর্দে মুজাহিদ বানাই দিও। আঁরার বুড়ো বুড়ো বাফ অলরে সিদ্দিক আকবরর মতো নবীর আশেক বানাই দিও। আঁরার ফুয়া ছল যারা স্কুলত, কলেজত, ইউনিভার্সিটিত লেহাফরা গরে, ফরীক্ষা দের, বেয়াগ্গুনর বাইজ্জত কামিয়াবি গরো। যেদ্দুগুন বাফ অল, ভাই অল, মা অল, বইন অল অসুক্কে আছে, ইয়াসমিন আক্তার মাইয়াফুয়া অসুক বুলি হর, যেদ্দুগুন মাইয়াফুয়া অল অসুক্কে আছে, যেদ্দুগুন বাফ অল অসুক্কে আছে, তোঁয়ার দারুশ শেফাত্তুন শেফা গরি দও। ও খোদা, হনে কি চার, কি খুঁজের, কি মাগের, তুঁই হইত ফারো। আল্লাহ, বেয়াগ্গুনর আশা পূর্ণ গরো। যারা বিদেশ থাহে, বিদেশ সফর কামিয়াব গরো। প্রবাসী অল যারা টিয়া দি ফইসা দি শরিক অইয়্যি, বেয়াগ্গুন শিরকতরে কবুল গরো। যারা বিদেশ যাইবাল্লাই চার, যাইবাল্লাই কান আল্লাহ ব্যবস্থা গরি দও। এই মাহফিল্লান কিয়ামত পর্যন্ত জারি আর সারি রাইবাল্লাই আঁর গরিবে নওয়াজ একতা সংঘরে তুঁই কবুল গরো। আঁর গরিবে নওয়াজর একতা সংঘরে অনে খোদার হাতর মধ্যে সুপর্দ গইল্লাম, মুস্তাফার উসিলায় তারার জান, মাল, ইজ্জত, আবরু অনে খোদা হেফাজত গরো। আল্লাহ, সুন্নি আকাবিরর হেফাজত গরো। সুন্নি পীর, সুন্নি আলেম, সুন্নি আশিকে রসুলর জান, মাল, ইজ্জত, আবরু হেফাজত গরো। ওয়াবি, মওদুদি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, আল্লাহ, ইমামুল মউত, ইমামুল হায়াত, এই সমস্ত বাটোয়ারাত্তুন আঁরার দেশ, আঁরার সমাজরে হেফাজত গরো। আল্লাহ, সুন্নি জনতারে হেফাজত গরো, সুন্নি জনতারে হেফাজত গরো। আখির ইলতেজা, ও খোদা, হই ন ফারি হার হনদিনে ডাক আইয়্যি। আল্লাহ, যেদিনে ডাক দিবা, এদিন শবে বরাতর রাইত রাইক্যো। যেদিনে ডাক দিবা, এদিন শবে কদর রাইক্যো। যেদিনে ডাক দিবা, জুমার রাইত রাইক্যো। যেদিন ডাক দিবা, ওই দিন জুমার দিন রাইক্যো। যে সময় ডাক দিবা, মুস্তাফার মিলাদর সময় রাইক্যো। যে সময় ডাক দিবা, নবী চাই চাই যানার সময় ডাক দিও। আল্লাহ রে, যে মাসত মালাকুল মউতরে ফাটাইবা, ওই মাস ইবা মাহে রমজান রাইক্যো। আসন্ন শবে বরাত আঁরা বেয়াগ্গুনরে নসিব গরো। আসন্ন মাহে রমজান নসিব গরো। আল্লাহ, বেয়াগ্গুনরে মাহে রমজানর হুরমত আদায় গরিবাল্লাই তৌফিক দিও। আল্লাহ রে, একবার অইলেও সোনার মক্কা, সোনার মদিনার হাজিরি গোলামি নসিব গরো। যারা একবার গিয়ে বারবার যাইবার তৌফিক দও। যারা যাই ন ফারে হনো এক্কান উসিলা লইয়ো সোনার মক্কা, সোনার মদিনা যাইবার মতো ব্যবস্থা গরো। مدینہ نہ دیکھا تو کچھ بھی نہ دیکھا، محمد کا روضہ ہے جنت کا نقشہ، ہے جنت کا نقشہ۔ آمین، آمین۔ بحرمت سید المرسلین، بحق لا الہ الا اللہ محمد رسول اللہ۔ السلام علیکم۔